సో భయ్ ఇవాళ వీడియోకి వచ్చేసాక అయితే కీబోర్డ్ అన్బాక్సింగ్ చేస్తున్నా. సో నా దగ్గర ఉన్న డెల్ కీబోర్డ్ ఏదైతే ఉందో అది పనిచేయట్లేదు, అందుకే కొత్త కీబోర్డ్ తీసుకొచ్చిన 250 రూపీస్కి. సో సిల్ అయితే తీసేద్దాం, ఇక్కడ సిల్ తీసేసి ఓపెన్ చేసి చూద్దాం ఎట్లా ఉంది కీబోర్డ్, ఏంది కథ అనేసి. సో ఇది థింక్ నార్మల్ పేపర్ చదువుతారో నేను అనిపించింది నాకు. ఇది కీబోర్డు. సో డబ్బా అవసరం లేదు మనకి, అండ్ కవర్ కూడా అవసరం లేదు. ఎస్, ఇది కొంచెం కాంపాక్ట్ కీబోర్డ్ లాగా అనిపిస్తుంది. సో ఇక్కడ ఇది ఏమంటారు, కొంచెం ఎడల్పు ఉంటుంది, ఇక్కడ స్పేస్ ఉంటుంది. దీన్ని మొత్తం ఇక్కడ తగ్గించి పడేసారు. ఇక్కడ కీబోర్డ్ చూసుకోవచ్చు, మీకు కనిపిస్తుందా లేదా. సో ఇక్కడ ఇది ఉంది కదా, సో దీనికి ఇంకొంచెం ఇక్కడ కొంచెం గ్యాప్ వచ్చి తగ్గించేసారు. అండ్ ఇక్కడ కూడా ఇది కూడా కొంచెం తగ్గించారు, మొత్తం దగ్గర చేసేసారు. ఎంటర్ కీ కూడా కొంచెం చేంజ్ చేసారు. సో డిఫరెంట్గా ఉంది. అండ్ ఇక్కడ ఈవెందో ఇది మెంబ్రేన్ కీబోర్డ్ అయినా సరే మెకానికల్ కీబోర్డ్ వచ్చే లుక్ లాగా అయితే చేసారు అన్నమాట. సో ఫీల్ అండ్ లుక్ అట్లనే ఉంది. అండ్ ఇది ఐ థింక్ వాటర్ ప్రూఫ్ ఉన్నట్టుంది. సో ఇక్కడ బోల్ట్ ఇవన్నీ చూసుకోవచ్చు, కొంచెం తాజాగా నీట్గా అన్నట్టు మెరుస్తున్నాయి చూడన్నట్లు కూడా. సో ఇక్కడ మీకు గమనిస్తే ఒకవేళ గిట్ల దీంట్లో వాటర్ పోయినా సరే దేనికి ఎఫెక్ట్ కాకుండా ఇక్కడ హోల్స్ కూడా పెట్టారు. ఇది హోలు వాటర్ కానీ డస్ట్ కానీ పోయినా సరే ఇట్లా ఓనింగ్, దీని లోపల నుంచి ఓనింగ్కే. సో బాగుంది. అండ్ ఇది దేనికో తెలియదు భయ్, తర్వాత చెక్ చేస్తాను. బాగుంది అది. సో కీబోర్డ్ ప్రస్తుతానికి బాగుంది. అండ్ ఇక్కడ ఈ రూపీ సింబల్ షార్ట్ కట్ కూడా ఉందన్నమాట. సో పాతది ఏమైందన్నా అంటే పాతది పని చేయట్లేదు కాబట్టి ఇది తీసుకోవాల్సి వచ్చింది. 250 రూపీస్కి కీబోర్డ్ అనమాట. సో ఎలా అనిపించింది కింద కామెంట్ చేయండి బై. అండ్ నచ్చితే అయితే లైక్ అండ్ షేర్ కూడా చేయండి.